హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈరోజు టాపిక్ ఏంటంటే ఒక 3 ఇయర్స్ పాపకి కోల్డ్, కఫ్ విత్ మ్యూకస్ అండ్ ఫీవర్ 3 డేస్ నుంచి ఉన్నట్లయితే డాక్టర్స్ ఎటువంటి సిరప్స్ ప్రిస్క్రైబ్ చేశారో ఈ వీడియోలో తెలుసుకున్నాం. అంటే ఆల్రెడీ ఒక ఎంబీబీఎస్ డిసిహెచ్ పీడియాట్రిషియన్ ప్రిస్క్రైబ్ చేసిన ప్రిస్క్రిప్షన్ ఇది. దీని యొక్క రివ్యూ తెలుసుకున్నాం. ఎటువంటి సిరప్స్ రాశారు, అవి ఎలా ఉపయోగపడ్డాయి, ఏ విధంగా తగ్గుతుంది అనే టోటల్ వివరాలు ఈ వీడియోలో తెలుసుకున్నాం. ఓకే ఫ్రెండ్స్, టాపిక్లోకి వెళ్ళే ముందు డిస్క్లైమర్ వచ్చేసి దిస్ ఇన్ఫర్మేషన్ ఓన్లీ ఫర్ ఎడ్యుకేషనల్ పర్పస్. అంటే మెడిసిన్ పైన ఒక అవగాహన, ఐడియా కోసం చెప్పడం జరిగింది. డైరెక్ట్గా యూజ్ చేయకండి. డాక్టర్ సలహా మేరకు డాక్టర్తో డయాగ్నోస్టిక్ చేపించి యూజ్ చేయండి. ఫ్రెండ్స్, మీరు కనుక మన ఛానల్ను ఫస్ట్ టైం చూసినట్లయితే ఒక సబ్స్క్రిప్షన్ మరియు ఒక లైక్ మాత్రం చేయండి. ఓకే, టాపిక్లోకి వెళ్దాం. ఆ పాప ఏజ్ వచ్చేసి 3 ఇయర్స్ అప్రాక్సిమేట్లీ, వెయిట్ వచ్చేసి 14 kgs, టెంపరేచర్ వచ్చేసి 98.3 ఫారెన్హీట్స్ ఉన్నట్లయితే డాక్టర్స్ ఎటువంటి సిరప్స్ ప్రిస్క్రైబ్ చేశారో ఈ వీడియోలో తెలుసుకుందాం. ఇక్కడ మెన్షన్ చేయడం జరిగింది, ఆల్రెడీ వీరు టాక్సిమ్ సిరప్ మరియు పారాసెటమాల్ యూజ్ చేయడం జరిగిందని మెన్షన్ చేశారు. కనుక ఇప్పుడు నెక్స్ట్ ఫర్దర్ సుపీరియర్ సిరప్స్ రాయడం జరిగింది. ఇవి ఏంటో ఇప్పుడు తెలుసుకుందాం. ఓకే ఫ్రెండ్స్, ప్రిస్క్రిప్షన్లోకి వెళ్ళినట్లయితే ఇందులో 4 టైప్స్ ఆఫ్ అంటే క్లావమ్ సిరప్ మరియు EP 250 అంటే పారాసెటమాల్, మరియు నెక్స్ట్ వచ్చేసి కోల్క్యూ AF అంటే మ్యాక్స్టా లైక్, నెక్స్ట్ వచ్చేసి మ్యూకోలైట్ LS సిరప్ ప్రిస్క్రైబ్ చేయడం జరిగింది. ఒక్కొక్క సిరప్ గురించి తెలుసుకున్నాం. ముందుగా క్లావమ్ DS అంటే ఇందులో అమాక్సిసిలిన్ 400 mg మరియు పొటాషియం క్లావనేట్ అనేది 57 mg, అంటే ఫోర్ట్ అన్నట్టు. ఇది డబుల్ యాంటీబయాటిక్. ఇది ఏంటంటే బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ను కంట్రోల్ చేయడంలో చాలా బాగా ఉపయోగపడుతుంది. అంటే ఇయర్ ప్రాబ్లమ్స్ కావచ్చు, నోస్, థ్రోట్, స్కిన్, బోన్, జాయింట్స్, యూరినరీ ట్రాక్, రెస్పిరేటరీ ప్రాబ్లమ్స్, అంటే ఇక్కడ మ్యూకస్ విత్ రెస్పిరేటరీ కఫ్ ఉంది కనుక అది ప్రిస్క్రైబ్ చేయడం జరిగింది. రెస్పిరేటరీ ప్రాబ్లం చాలా అద్భుతంగా పనిచేస్తుంది. అంతేకాకుండా ఇందులో ఉండే అమాక్సిసిలిన్ అనేది బ్యాక్టీరియాని కవర్ చేసి బ్యాక్టీరియా సర్వైవల్ కాకుండా చేసి బ్యాక్టీరియాను చంపుతుంది. దీని డోసేజ్ వచ్చేసి 3.5 ml 5 days ట్వైస్ డైలీ, ఉదయం మరియు సాయంత్రం 2 times వరకు ప్రిస్క్రైబ్ చేయడం జరిగింది. దీనిని 5 days అంటే ఎటువంటి ఈ వాటర్ రీకన్స్టేషన్ అనేది 5 days మించి యూజ్ చేయకూడదు. ఓకే ఫ్రెండ్స్, నెక్స్ట్ వచ్చేసి EP 250 అంటే EP 250 అనేది పారాసెటమాల్ 250. ఇది ఫీవర్ను కంట్రోల్ చేయడం కోసం దీన్ని ప్రిస్క్రైబ్ చేయడం జరిగింది. అంతేకాకుండా పెయిన్ కిల్లర్గా కూడా పనిచేస్తుంది. అంటే హెడేక్ కావచ్చు, మైగ్రేన్, నర్వ్ పెయిన్, సోర్ థ్రోటు, మజిల్ పెయిన్, టోటల్ ఓవరాల్గా అన్ని రకాల బాడీ పెయిన్స్ను కంట్రోల్ చేయడం కోసం దీన్ని ప్రిస్క్రైబ్ చేయడం జరిగింది. దీన్ని 4 ml లేక 6 hours ఒకసారి యూజ్ చేయమని ప్రిస్క్రైబ్ చేయడం జరిగింది. అంటే దీనివల్ల ఫీవర్ కంట్రోల్ అవుతుంది. నెక్స్ట్ వచ్చేసి కోల్క్యూ AF అంటే బ్లూ క్రాస్ కంపెనీ వాళ్ళది. ఇది లైక్ మ్యాక్స్టా ఫినైల్ లెప్రైన్ హైడ్రోక్లోరైడ్ మరియు క్లోరోఫినార్మిన్ మాలేట్. ఇందులో 2 కాంబినేషన్ మెడిసిన్ ఉంది. ఇందులో ఉండే CPM అంటే ఈ క్లోరోఫినార్మిన్ మాలేట్ అనేది యాంటీ హిస్టమైన్గా పనిచేస్తుంది. అంటే హే ఫీవర్ కావచ్చు, అలర్జీస్, కామన్ కోల్డ్ను కూడా చాలా బాగా కంట్రోల్ చేయగలదు. మరియు ఇందులో ఉండే ఫినైలెప్రైన్ హైడ్రోక్లోరైడ్ అనేది డీకాంజెస్టెంట్, అంటే ఈ కోల్డ్ వచ్చినట్లయితే ముక్కు దిబ్బడ వస్తుంది కదా, ఈ ముక్కు దిబ్బడను మరియు రన్నీ నోస్, కఫ్ మరియు స్నీజింగ్, వాటర్ ఐస్, సోర్ థ్రోట్ వంటి చాలా రకాల ప్రాబ్లమ్స్ను ఇది చాలా బాగా కంట్రోల్ చేయగలదు. దీనిని ఏ విధంగా అంటే ట్వైస్ డైలీ అంటే 3 ml ట్వైస్ ఉదయం మరియు సాయంత్రం 2 times వరకు ప్రిస్క్రైబ్ చేయడం జరిగింది. దీని MRP వచ్చేసి 55 rupees. ఇది బ్లూ క్రాస్ కంపెనీ, చాలా మంచి కంపెనీ. ఓకే ఫ్రెండ్స్, నెక్స్ట్ వచ్చేసి LS సిరప్ అంటే ఏదైనా తీసుకోవచ్చు. మ్యూకోలైట్ LF సిరప్, ఇందులో అంబ్రాక్సిన్ హైడ్రోక్లోరైడ్, లివోసాల్బుటమాల్, గైఫెనిస్. ఓవరాల్గా ఇదేంటంటే మ్యూకస్ ఇన్ ద నోస్ అంటే ముక్కులో, మరియు వైండ్ పైప్ అంటే శ్వాసనాళము, మరియు లంగ్స్ అంటే ఊపిరితిత్తులలో కూడా ఇది నంజు పేరుకుపోయినట్లయితే ఇది చాలా బాగా నంజును కంట్రోల్ చేయగలదు. మరియు చెస్ట్ టైట్నెస్ అంటే శ్వాసక్రియ సరిగా జరగదు, చెస్ట్ టైట్గా ఉండడం మరియు వైజింగ్ వంటి చాలా రకాల ప్రాబ్లమ్స్ను ఇది చాలా బాగా కంట్రోల్ చేయగలదు. ఓవరాల్గా ఏంటంటే ఈ పీడియాట్రిషియన్ గారు క్లావమ్ ఒక యాంటీబయాటిక్, అంటే
బ్యాక్టీరియా వల్ల ఏదైనా ప్రాబ్లం ఉన్నట్లయితే కంట్రోల్ అవుతుంది. మరియు EP250 అంటే పారాసెటమాల్, ఇది ఫీవర్ మరియు హెడేక్, బాడీ పెయిన్స్ లాంటివి చాలా బాగా కంట్రోల్ అవుతాయి. మరియు నెక్స్ట్ వచ్చేసి కోల్క్యూఏఎఫ్ అంటే ఇది యాంటీ హిస్టమైన్ మరియు యాంటీ అలర్జిటిక్ 2 టైప్స్, అంటే కోల్డ్ను కంట్రోల్ చేయగలదు. మరియు LS సిరప్, ఇది ఏంటంటే కఫ్ మరియు విత్ మ్యూకస్తో ఉన్న కఫ్ను చాలా బాగా కంట్రోల్ చేయగలదు. ఓవరాల్గా ఈ ప్రిస్క్రిప్షన్ అనేది ఒక 5 days ప్రిస్క్రైబ్ చేయడం జరిగింది. ఇది యూజ్ చేసినట్లయితే 100% తగ్గిపోతుంది. ఫ్రెండ్స్, ఈ ఇన్ఫర్మేషన్ అనేది ఒక 3 years పాపకు మాత్రమే, ఏంటంటే ఒక్కొక్క ఏజ్ వాళ్ళకు ఒక్కొక్క రకంగా ప్రిస్క్రైబ్ చేయడం జరుగుతుంది. డైరెక్ట్గా మాత్రం యూజ్ చేయకండి. అంటే ఒక్కొక్కరి శరీర తత్వాన్ని బట్టి కూడా ఈ మెడిసిన్ చేంజ్ చేయడం జరుగుతుంది. ఫ్రెండ్స్, ఇది ఈరోజు టాపిక్. అంటే ఆల్రెడీ ప్రిస్క్రైబ్ చేసిన ఒక పీడియాట్రిషియన్, MBBS DCH పీడియాట్రిషియన్ యొక్క ప్రిస్క్రిప్షన్ ఈరోజు రివ్యూ చేయడం జరిగింది. నచ్చినట్లయితే ఒక లైక్ చేయండి. మీకు ఏమైనా కామెంట్ చేయాలనుకుంటే మాత్రం వితిన్ 24 hours కామెంట్ చేయండి. ఫ్రెండ్స్, ఎటువంటి మెడిసిన్ అయినా యూజ్ చేసే ముందు వాటి యొక్క ఎక్స్పైరీ డేట్, ప్యాకింగ్, స్టోరేజ్ కరెక్ట్గా ఉందో చెక్ చేసుకోండి. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్.